แล้วเป็ดมาหลาย มันตีกันครับ ตัวผู้มันตีกัน มันหนีไปทั่วเขตทั่วแดน ก็จับขายครับ มันบ่ค่อยอ้วนปานใดดอก แต่ก็ขาย จับส่งเขากิโล 60 บาทครับ คือ 60 ก็ขาย ตอนนี้ต้องระบายออกอย่างเดียวครับ มันลง มันหนี ตีกัน มันไปเหยียบเขานั่น คัดเหรอ แล้วเราเยี่ยม โอ้ มันเริ่มใหม่ เริ่มใหม่ ใหม่ ไหน พอดีประเด็นเป็นแม่ค้าขายเป็ดพี่น้องเลย ขายเมิด ผักก็ขาย บ่ขายแต่แนวเดียว เอาไว้จะกิน ขายตัวผู้ครับ ตัวแม่ทยอยขายทีหลัง ตัวผู้ก่อน 4 เดือน เอาครับ วางลงในรุ่นแรกกัน มันเก่ง มันตีเขา เด็กก็เก่งพอ อยู่อีสานเฮ็ดไฮ่เฮ็ดนา ไปตามประสาบ้านนาของเฮา ฝนตกมาไถนาปลูกข้าว อีสานบ้านเฮาหากินสบาย หาปูหาปลากินกัน หมั่นเพียรขยันเฮาก็อยู่กันได้ ปลูกผักปลูกนาหากินกันไป เฮาบ่อึดตายดอกอีสานบ้านเฮา เฮาบ่อึดตายดอกอีสานบ้านเฮา อยู่อีสานบ้านเฮานี่นา ในน้ำมีปลา ในนามีข้าว บ่อึดบ่อยาก เพจมันเต็มที่ อีสานบ้านเฮา มีข้าวในเล้า อยู่กินสำบาย ย่ามเขาไม่ให้กระแทกเลย เบิ่ง เขาจับกันอยู่แท้ๆ มึงเซิร์ฟเลย ขอกินขอใช้ เลี้ยงเป็ด เลี้ยงปลา เลี้ยงไก่ ทั้งหมดนี้มันอยู่เนี่ย ไปเฮาก็พอกิน มาดีคัก มาแล้วมากิน อีสานขยันหมั่นเพียรปลูกผักหักเพียรพลิก เอา พื้นดิน เลี้ยงชีพ ข้างนอกเหลือตัวหนึ่งมันบ่ปลูก พอได้อยู่กิน พลิกฟื้นพื้นดิน เอาข้างในไว้เหลือตัวหนึ่งสินับ หนึ่ง สอง สาม สี่ ห้า เหลือข้างในห้า โอ่งน้ำมูลน้ำชีไหลนอง เอาไว้สองตัว เรามาสร้างแผ่นดิน เป็นทอง มาเถิด ได้บินคู่กันมาเมื่อกี้ ตัวเมียตัวผู้มา มาเถิดพี่น้องหมู่อีสานบ้านเฮา เดี๋ยวตัวนี้ก็เป็นผู้ลูกใหม่ ผู้น้อย มาเองนับมาเองเลยห้า เอาผู้น้อยไว้ เครื่องก็เปลี่ยนไปแล้ว นี่ไงนี่เอาโลดลูกค้าเขา เนี่ยเอาสามตัวนี่ก็พอ น้อยอย่างนี้ ของมันลงไปดึงหน้าหนู น้อยนะ เลี้ยงเป็ด เลี้ยง แล้วเอาอยู่บนได้เดือน ไก่หมุนเวียนกันไป เฮาก็พอกิน คนอีสานขยันหมั่นเพียร ปลูกผักพากเพียร พลิกฟื้นพื้นดิน นั่นแล้วนั่นตัว เลี้ยงชีพพอได้อยู่กิน พลิกฟื้นพื้นดิน เลี้ยงปาก เลี้ยงท้อง มันจิ้มมันก็อยู่ อุดมสมบูรณ์ แม่น โอ่งน้ำ หวังฝากเขา ชีไหล ไม่ได้หอดเขาข้างล่าง เรามาสร้างแผ่นดินให้เป็นทอง คือตัวแมว มาเถิดพี่น้องหมู่อีสานบ้านเฮา ในพระเจ้าเฮ็ดพญาเงินสามเด้ มันก็สู้ขีดอยู่ มาเถิดพี่น้องหมู่ ต้องทานเห็นเหรอ ให้เขาดีใจ มีแบบนี้ด้วย เนี่ยสวยเลย คือปลาดีครับ งาม เห็นดีเลยเด้ เห็นเป็นเสียง อีสานเฮ็ดไฮ่เฮ็ดนา ไปตามประสาบ้านนาของเฮา ฝนตกมาไถนาปลูกข้าว อีสานบ้านเฮาหากินสบาย หาปูหาปลากินกัน หมั่นเพียรขยันเฮาก็อยู่กันได้ ปลูกผักปลูกนาหากินกันไป เฮาบ่ตายดอกอีสานบ้านเฮา เฮาบ่ตายดอกอีสานบ้านเฮา ไปพอได้ทับทุกสองตัวก็พอแล้ว ก็ปล่อย อีสานบ้านเฮานี่นา ในน้ำมีปลา ในนามีข้าว เอาไป บ่อึดบ่อยาก อีสานบ้านเฮา มีข้าวในเล้า สบาย เฮ็ดนา บ่เลี้ยงปลา อยู่ตามประสาของพอใช้ เลี้ยงเป็ด เลี้ยงปลา เลี้ยงไก่ หมุนเวียนกันไป เฮาก็พอกิน ปลาเขาได้ทั้งบุญ คนอีสานขยันหมั่นเพียร ปลูกข้าวกัน พาก เพียร พลิกฟื้นพื้นดิน นี่เลี้ยงใส่คอกไว้คือเขาใส่อยู่ โอ้โห พอได้อยู่ ลงเรื่องอย่างดี เทปูน น้ำบ่หลาย เลี้ยงท้อง เด็กที่บ่มักน้ำ อยู่บ้านเฮา อุดมสมบูรณ์ น้ำโอ่งน้ำมูล น้ำชีไหลนอง เรามาสร้างแผ่นดินให้เป็นทอง มาเถิดพี่น้องหมู่อีสานบ้านเฮา มาเถิดพี่น้องหมู่อีสานบ้านเฮา โอ้ยอะ เฮ็ดนาขุดบ่อเลี้ยงปลา อยู่ตามประสาขอกินพอใช้ เลี้ยงเป็ด เลี้ยงปลา เลี้ยงไก่ หมุนเวียนกันไป ผู้ก่อ เชือกมันหลุด คนอีสานขยันหมั่นเพียร ปลูกผักพากเพียร พลิกฟื้นพื้นดิน เลี้ยงชีพพอได้อยู่กิน พลิกฟื้นพื้นดิน เลี้ยงปากเลี้ยงท้อง อยู่บ้านเฮา อุดมสมบูรณ์ น้ำโขงน้ำมูล น้ำชีไหลนอง เรามาสร้างแผ่นดินให้เป็นทอง มาเถิดพี่น้องหมู่อีสานบ้านเฮา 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 ฮ็ดอยู่เหมือนกันนะคะ อยู่อีสานเฮ็ดไฮ่เฮ็ดนา ไปตามประสาบ้านนาของเฮา ฝนตกมาไถนาปลูกข้าว อีสานบ้านเฮาหากินสบาย หาปูหาปลากินกัน มันเปลี่ยนไปยันเฮาก็อยู่กันได้ ปลูกผักปลูกนาหากินกันไป เฮาบ่อึดตายดอกอีสานบ้านเฮา เฮาบ่อึดตายดอกอีสานบ้านเฮา อยู่อีสานบ้านเฮานี่นา ในน้ำมีปลา ในนามีข้าว บ่อึดบ่อยาก อีสานบ้านเฮา มีข้าวในเล้า อยู่กินสำบาย เฮ็ดนาขุดบ่อเลี้ยงปลา อยู่ตามประสาขอกินขอใช้ เลี้ยงเป็ด เลี้ยงปลา เลี้ยงไก่ หมุนเวียนกันไป เฮาก็พอกิน คนอีสานขยันหมั่นเพียร ปลูกผักพักเพียร พลิกฟื้น อ้าว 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 เฮ้ย พอได้อยู่กิน พลิกฟื้นพื้นดิน เลี้ยงปากเลี้ยงท้อง อยู่บ้านเฮาอุดมสมบูรณ์ น้ำโขงน้ำมูล น้ำชีไหลนอง เรามาสร้างแผ่นดินให้เป็นทอง มาเถิดพี่น้องหมู่อีสานบ้านเฮา มาเถิดพี่น้องหมู่อีสานบ้านเฮา บ่อเลี้ยงปลา อยู่ตามประสาขอกินขอใช้ เลี้ยงเป็ด เลี้ยงปลา เลี้ยงไก่ หมุนเวียนกันไป เฮาก็พอกิน คนอีสานขยันหมั่นเพียร ปลูกผักพักเพียร พลิกฟื้นพื้นดิน เลี้ยงชีพพอได้อยู่กิน พลิกฟื้นพื้นดิน เลี้ยงปากเลี้ยงท้อง อยู่บ้านเฮาอุดมสมบูรณ์ น้ำโขงน้ำมูล น้ำชีไหลนอง เรามาสร้างแผ่นดินให้เป็นทอง มาเถิดพี่น้องหมู่อีสานบ้านเฮา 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 เขาปล่อยเชือกมันไม่ได้ อยู่อีสานเฮ็ดไฮ่เฮ็ดนา ไปตามประสาบ้านนาของเฮา ฝนตกมาไถนาปลูกข้าว อีสานบ้านเฮา หากินสำบาย หาปูหาปลากินกัน หมั่นเพียรขยัน เฮาก็อยู่กันได้ ปลูกผักปลูกนาหากินกันไป เฮาบ่อึดตายดอกอีสานบ้านเฮา เฮาบ่อึดตายดอกอีสานบ้านเฮา อยู่อีสานบ้านเฮานี่นา ในน้ำมีปลา ในนามีข้าว บ่อึดบ่อยาก อีสานบ้านเฮา มีข้าวในเล้า อยู่กินสำบาย เฮ็ดนา บ่อเลี้ยงปลา อยู่ตามประสาขอกินขอใช้ เลี้ยงเป็ด เลี้ยงปลา เลี้ยงไก่ หมุนเวียนกันไป เฮาก็พอกิน คนอีสานขยันหมั่นเพียร ปลูกผักพักเพียร พลิกฟื้นพื้นดิน เลี้ยง ลี้ยงชีพ พอได้อยู่กิน พลิกฟื้นพื้นดิน เลี้ยงปากเลี้ยงท้อง อยู่บ้านเฮา สมบูรณ์ น้ำโขงน้ำมูล น้ำชีไหลนอง เรามาสร้างแผ่นดินให้เป็น มันหลายตัว มันกำลัง มาเถิดพี่น้องหมู่อีสานบ้านเฮา มาเถิดพี่น้องหมู่อีสานบ้านเฮา ตัวนี้ล้างหน้าไป ตัวน้อย ตัวใหญ่ ตัวใหญ่เอาไว้ ตัวใหญ่เอาไว้ วันนี้ใครเห็นก็กินน้ำเยอะแล้วสิตัวเอาอะ เกียกหอดนั่นน่ะ เกียกแล้วเสื้อตัวเดิมอยู่ อยู่ตามประสาของกินพอใช้ เลี้ยงเป็ด เลี้ยงปลา เลี้ยงไก่ หมุนเวียนกันไป เฮาก็พอกิน เดี๋ยวช่วงน้ำใจหมด คนอีสานขยันหมั่นเพียร ปลูกผักพากเพียร พลิกฟื้น มีแฮงแล้วบ่ เลี้ยงชีพ พอได้อยู่กิน พลิกฟื้นพื้นดิน เลี้ยง ก็ได้ปูน้อยสองตัว อยู่บ้านเฮาอุดมสมบูรณ์ น้ำโขงน้ำมูล น้ำชีไหลนอง เรามาสร้างแผ่นดินให้เป็นทอง มาเถิดพี่น้องหมู่อีสานบ้านเฮา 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 เฮ้ย มันเอาตัวน้อยไว้ ตัวนี้ก็ยังอยู่นอกคอก บักใหญ่อยู่ ไม่เป็นไร ตัวเดียวแบบ คุมได้ บ่ หมายถึงว่ามันตีกันมันก็บ่หลาย คือหลายตัวตี ฝนตกมาไถนาปลูกข้าว อีสานบ้านเฮาหากินสบาย หาปูหาปลากินกัน ไข่ มันเพียรขยันเฮาก็อยู่กันได้ ลูกเป็นไง ลูกคงดูดี หากินกันไป เฮาบ่อึดตายดอก อีสานบ้านเฮา เฮ้ย ตัวผู้ เฮาบ่อึดตายดอกอีสานบ้านเฮา ลูกเขาตากินเดินมา อยู่อีสานบ้านเฮานี่นา ในน้ำมีปลา ในนามีข้าว หลายตัว บ่อึดบ่อยาก อีสานบ้านเฮา มีข้าวในเล้า เขาบอก กินสำบาย เฮ็ดนาขุดบ่อเลี้ยงปลา อยู่ตามประสา แต่ว่ายางที่เป็นไงครับ พอใช้ เลี้ยงเป็ด เลี้ยงปลา เลี้ยงไก่ หมุนเวียนกันไป เฮาก็พอกิน ดำ ดำแม่ แม่ไม่เป็น อีสานขยันหมั่นเพียร ปลูกผักพากเพียร พลิกฟื้นพื้นดิน เลี้ยงชีพ พอได้อยู่กิน พลิกฟื้นพื้นดิน เลี้ยงปากเลี้ยงท้อง อยู่บ้านเฮา อุดมสมบูรณ์ น้ำโขงน้ำมูล น้ำชีไหลนอง เรามาสร้างแผ่นดินให้เป็นทอง มาเถิดพี่น้องหมู่อีสานบ้านเฮา มาเถิดพี่น้องหมู่อีสานบ้านเฮา เฮ็ดนาขุดบ่อเลี้ยงปลา อยู่ตามประสาขอกินพอใช้ เลี้ยงเป็ด เลี้ยงปลา เลี้ยงไก่ หมุนเวียนกันไป เฮาก็พอกิน คนอีสานขยันหมั่นเพียร ปลูกผักพากเพียร พลิกฟื้นพื้นดิน เลี้ยงชีพ พอได้อยู่กิน พลิกฟื้นพื้นดิน เลี้ยงปากเลี้ยงท้อง เคยไป เคยคักเด้ อยู่บ้านเฮา อุดมสมบูรณ์ น้ำโขงน้ำมูล น้ำชีไหลนอง เรามาสร้างแผ่นดินให้เป็นทอง มาเถิดพี่น้องหมู่อีสานบ้านเฮา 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 เบิดนั้นบ่ตัวผู้นี่ แม่แป้นเลย หลังแป้นเลย โอ้ย ทั้งผู้ทั้งหลังเลยนะ ก็น่าพอด ข้างหลังเขานี่แหละ เป็นตะไคร้ มันขายหมดละ มันขายเหมือนกันหมดเลย เสื้อผ้าเลยเดี๋ยวนี้ หนึ่ง สอง สาม สี่ ห้า แม่ อยู่อีสานเฮ็ดไฮ่เฮ็ดนา ไปตามประสาบ้านนาของเฮา ฝนตกมาไถนาปลูกข้าว อีสานบ้านเฮาหากินสบาย หาปูหาปลากินกัน หมั่นเพียรขยันเฮาก็อยู่กันได้ ปลูกผักปลูกนาหากินกันไป เฮาบ่อึดตายดอกอีสานบ้านเฮา เฮาบ่อึดตายดอกอีสานบ้านเฮา อยู่อีสานบ้านเฮานี่นา ในน้ำมีปลา ในนามีข้าว บ่อึดบ่อยาก อีสานบ้านเฮา มีข้าวในเล้า อยู่กินสำบาย เฮ็ดนาบ่เลี้ยงปลา อยู่ตามประสาขอกินขอใช้ เลี้ยงเป็ดเลี้ยงปลาเลี้ยงไก่ หมุนเวียนกันไป เฮาก็พอกิน คนอีสานขยันหมั่นเพียร ปลูกผักพักเพียร พลิกฟื้นพื้นดิน เลี้ยงชีพพอได้อยู่กิน พลิกฟื้นพื้นดิน เลี้ยงปากเลี้ยงท้อง อยู่บ้านเฮาอุดมสมบูรณ์ น้ำโขงน้ำมูล น้ำชีไหลนอง เรามาสร้างแผ่นดินให้เป็นทอง มาเถิดพี่น้องหมู่อีสานบ้านเฮา มาเถิดพี่น้องหมู่อีสานบ้านเฮา โอเค แน่นอน ปวดอยู่นะ กระติกไปยิงมาตก เรื่องของตัวเลย เอาแค่ห้าตัวนี่พอ เอาลูกพง ตกเป็นแบบนะ นี่เป็ดอะ ดีมันดี เฮ็ดนาขุดบ่อเลี้ยงปลา อยู่ตามประสาขอกินพอใช้ เลี้ยงเป็ด เลี้ยงปลา เลี้ยงไก่ หมุนเวียนกันไป เฮาก็พอกิน จำไว้เลย คนอีสานขยันหมั่นเพียร ปลูกผักพักเพียร พลิกฟื้นพื้นดิน เลี้ยงชีพพอได้อยู่กิน พลิกฟื้นพื้นดิน เลี้ยงปากเลี้ยงท้อง อยู่บ้านเฮาอุดมสมบูรณ์ น้ำโขงน้ำมูล น้ำชีไหลนอง เรามาสร้างแผ่นดินให้เป็นทอง มาเถิดพี่น้องหมู่อีสานบ้านเฮา มาเถิดพี่น้องหมู่อีสานบ้านเฮา มาเถิด ก็เหลือแต่ตัวแม่บัดนี้ อีสานบ้านเฮา เอาตัวผู้ใหญ่ไว้ตัวหนึ่ง เหลือก็จะเป็นตัวแม่กำลังไข่เลยครับ เมื่อกี้จับแม่หนึ่ง ว่าจะเอาไปเบิ่ง เอาไข่เต็มท้องอยู่ ก็สิเก็บไข่มันกินครับ นี่แม่บ้านเห็นอยู่นี่อีกนั่น ไข่เต็มเลยครับ นี่ไข่อยู่หม่องนี้ ถืกฝนแล้วคือสิเน่าเลยล่ะ นี่ครับ เต็มเต็มเลย ไข่ครับ ไข่ นี่ไข่ อยู่อีสานเฮ็ดไฮ่เฮ็ดนา ไข่เป็ดครับ ไข่เป็ด มาไข่ทั่วทีปทั่วแดน